자, 빵에다 잼 바르고 던지면 잼 쪽으로 떨어지지 무조건. 자, 고양이를 샥 던지면 발로 떨어지지 무조건. 그럼 고양이 등에 잼 바른 빵을 붙여버리면 설마 어떻게 될지 궁금하잖아. 좋아, 한번 해보자. 무한동력. 와우! 이것이 무한동력. 전등이 켜졌어. 냉장고가 켜졌어. 오, 무한동력. 고라니들의 내 고양이다. 야, 뭐해? 미친 놈들아, 나의 주냥 돌려내라. 이 빵을 쓰지마, 내가 먹어버릴 테니. 아쉽다. 아쉽군. 잠깐 빵 말고 다른 방법이 있지. 신발 신발 던지면 무조건 깔창 쪽으로 뒤집힘. 잠깐 실례. 야,